ก๋าน จุ๊ต๋นจุ๊องค์ ตี้มีสมณะเมตต๋า ฮับฟังรายก๋านนี้อยู่ยังวัดยังวา ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย จุ๊ผู้นายคนตี้ฮับฟังรายก๋านนี้ อยู่ตางบ้านตางจอง เฮือกสวนไฮ่นา ตางห้าง ตางนึ่งตางใดตี้ได้มีจิตเมตต๋าฮับฟังรายก๋านนี้อยู่ วันนี้ปะกั๋นแถมเจ๊านึ่ง เป๋นเจ๊าของวันตี้ 17 มกราคม 2568 ก็ในก๋านปะกั๋นทุกครั้ง ก็จะมีก๋านเตสน์เตสนาธรรม อันเป๋นธรรมจาดกพื้นเมือง หื้อต้านตังหลายได้ยินได้ฟังมาโดยตลอด แต่ว่าวันนี้บ่สามารถตี้จะเตสน์ธรรมพื้นเมืองหื้อต้านตังหลายฮับฟังได้ เพราะว่าร่างก๋ายบ่ปอปกติสักเต้าหื้อ ถ้าคิดเป๋นเปอร์เซ็นต์นี่ มีสัก 60 เปอร์เซ็นต์ 40 เปอร์เซ็นต์นั้นไปลู่ลุหลังฟังเปไปต๋ามสภาพก๋ารณ์ ก็โดยเหตุว่าสภาพภูมิอากาศของบ้านเฮาเนี่ย กำเดียวก็ฮ้อน กำเดียวก็หนาว บางเตื้อแม่วันฮ้อน กลางคืนหนาว ยิ่งเดิ็กก็ยิ่งหนาว ใก้แจ้งก็ยิ่งหนาว อย่างวันเนี้ยก็หนาวพอควร ทำหื้อเป๋นหวัดเป๋นไอ ทำหื้อเป๋นหวัดเป๋นไอ กลางคืนนี่ไปเตสน์งานศพบ้านแม่โป่งหมู่ 5 เตสน์ตวยไอตวย ก็กั๋วเสียศรัทธา เปิ้นนิมนต์ไว้ ลูกหลานของคนต๋าย นิมนต์ไว้ ก็มีความจ๋ำเป๋นก็ต้องไปเตสน์หื้อได้ เพราะว่าเป๋นคนตี้ฮู้จักคุ้นเคย ตึงลูกเต้าเหล่าหลาน ตึงคนต๋าย ตี้แน่ๆ ก็เมื่อยังคนก็เปิ้นสั่งเอาไว้ว่า ถ้ากูต๋าย หื้อเอาตุ๊เจ้าต๋นนี้มาเตสน์ ก็ลูกหลานก็บ่ม้างกำผีต๋าย คนไปเตสน์ อาตมาก็ไปฉลองเจตนาศรัทธา เออ เตสน์ไปเตสน์ไปก็ไอไปติ๊กๆ แม่เจ๊านี่ก็เลยตัดสินใจ๋ว่า จะอู้จะจ๋า แต่ว่าเป๋นธรรม เนื้อหาสาระของเรื่องตานศีลภาวนาเนี่ย หื้อต้านตังหลายได้ฟัง บ่เตสน์ธรรมจาดกเตื้อ เพราะว่าเสียงมันหลุดๆ ไหลๆ ก็เดี๋ยวจะไอ แต่ก่อนจะเตสน์นี่ก็ขอใจ๊พื้นที่นี่ประชาสัมพันธ์งานตี้จะมีขึ้นหลายงาน เอาตังไก๋มาหาใก้เนาะ วันตี้ 28 29 30 31 มกราคมเนี่ย ตี้วัดโสภณาราม ห้วยงูใน อำเภอฝาง คณะสงฆ์อำเภอฝางกับคณะสงฆ์ตำบล ถ้าจ๋ำบ่ผิดน่าจะเป๋นตำบลสันทราย ร่วมกับพระนักจัดรายก๋านคลื่นสีขาว ก็เกาะกุมลุมลากั๋น ได้นิมนต์พระเจ้าพระสงฆ์ส่วนนึ่ง ออกฎีกานิมนต์ส่วนนึ่ง ประชาสัมพันธ์ตางสื่อสมัยใหม่นี่ส่วนนึ่ง เอาไปประพฤติวัตรปฏิบัติธรรมตี้วัดห้วยงูใน วัตถุประสงค์ก็จะนำปัจจัยตี้ได้จากก๋าน จัดงานครั้งนี้ ไปบูรณะปฏิสังขรณ์วัดวาอาราม คือก้านกุ่งรุ่งเรืองต่อไป แล้วก็เปิดโอกาสหื้อพระเจ้าพระสงฆ์ได้มีโอกาสไปประพฤติวัตรปฏิบัติธรรม ปีกวิเวกไปปฏิบัติธรรม เพราะอยู่ยังวัดยังวา พระแก้วมา พระคำไป พระมา พระคำยังไป พระมามาสดครับ บ่มีเวลาตี้จะปฏิบัติธรรม ดังนั้น ก็ตางผู้จัดได้นิมนต์พระเจ้าพระสงฆ์ส่วนนึ่ง ไปประพฤติวัตรปฏิบัติธรรม แล้วก็ได้เจิญจวนศรัทธาตังหลาย ไปทำบุญตักบาตรในช่วงพระเจ้า แล้วก็เตสน์ในภาคเมื่อคืน เมื่อวันก็มีก๋านสนทนาธรรม ตานธรรมไปหาคนต๋าย มันจะเป๋นเจื้อเดียวกั๋นหมด ในก๋านจัดงานประพฤติวัตรปฏิบัติธรรมของแต่ละแห่งแต่ละตี้ ก็จึงเจิญจวนศรัทธาเฮาต้านตังหลาย อยู่ใก้อยู่ไก๋ก็ไปฮ่วมทำบุญตวยกั๋นเน่อ โดยเฉพาะอย่างยิ่งคุณโยมกนกพิษ ชัยนาเนี่ย เป๋นสายบุญตางเมืองฝาง ตางเมืองฝาง แม่จงดี เชื้อกันทา ป้อหมออินทร โยมกนกพิษ ผู้ประสานบุญอยู่ตางอำเภอฝาง ตี้เปิ้นจะจัดงานก็ประชาสัมพันธ์หื้อพระเจ้าพระสงฆ์ตังหลาย ไปฮ่วมทำบุญสุนตานตวยกั๋น ไปประพฤติวัตรปฏิบัติธรรม อันนี้เป๋นงานตี้นึ่ง งานตี้สองก็คือวันตี้ 21 วันพูกวันฮือเนี่ย เปิ้นจะมีงานบรรจุพระสารีริกธาตุ บรรจุวัตถุมงคลลงในพระอบ แล้วก็จะยกขึ้นไปบรรจุบนเจดีย์ตี้พุทธมณฑลอำเภอดอยหล่อพุ้น ในช่วง 9 โมง จะมีพิธีสงฆ์ตางจังหวัด ได้แจ้งหื้อเจ้าคณะอำเภอ 25 อำเภอในจังหวัดเจียงใหม่ ได้มีสมณเมตต๋าไปฮ่วมกิจกรรมนี้ตวยกั๋น โดยศิษย์ของหลวงปู่พระพรหมมงคล หลวงปู่ทอง สิริมังคโล อดีตเป๋นตี้ปรึกษาเจ้าคณะภาค 7 อดีตเจ้าอาวาสวัดพระธาตุศรีจอมตองวรวิหาร ลูกศิษย์ลูกหาก็ได้เกาะกลุ่มลุมลา สืบสานเจตนา ปากั๋นปกสร้างห้างแป๋งเจติยะเจ้าหลังนึ่ง แล้วก็จะได้บรรจุพระสารีริกธาตุ และก็วัตถุมงคลต่างๆ ในวันตี้ 21 มกราคมนี้นั้น เวลากิ๋นข้าวงายแล้ว กิ๋นข้าวตอนแล้ว ก็จะมีงานผูกพัทธสีมา ตัดหวายลูกนิมิต ตี้วัดหนองฮาย วัดหนองฮาย ตึงสองงานนี้ ลูกหลานของคุณแม่จันทร์ฟอง กิ่วแก้ว ก็ได้เกาะกลุ่มลุมลากั๋น ได้เจิญจวนผู้คนจากทั่วสารทิศไปฮ่วมกิจกรรมตวยกั๋น โดยมี ถ้าจ๋ำบ่ผิดก็ท่านพลตำรวจเอก ประจวบ วงศ์สุข รองผู้บัญชาการตำรวจแห่งชาติ ไปเป๋นประธานในพิธีตึงสองงานนี้ แล้วก็ใก้ตั๋ว ใก้ตี้สุด ใก้ตั๋วเข้ามา วันพูก วันเสาร์ตี้ 18 กับวันฮือ วันอาทิตย์ตี้ 19 ตางคณะศิษย์โยมของกับผมอาตมาภาพ ก็จักได้จัดงานทำบุญฉลองสมณศักดิ์สัญญาบัตรพัดยศ ก็ได้นิมนต์พระเจ้าพระสงฆ์ 100 กว่ารูป มาเป๋นสังฆะโปรดเมตต๋า เป๋นสังฆะโปรดเมตต๋า ฮับทักษิณานุปทานในวันตี้ 18 คือวันพูก เวลาบ่าย 4 โมงบ่าแลง คนตุ๊เจ้า 108 109 ต๋นมาฮับทักษิณานุปทาน แล้วก็เมื่อค่ำยามคืน ก็ศรัทธาบ้านแม่หองไคร้ ก็กึ๊ดกิ๋นดาตาน แล้วก็จะแห่เครื่องกิ๋นครัวตาน มาตานตี้วัด เพราะว่านอกจากก๋านจัดงานฉลองสมณศักดิ์แล้วก็ จัดงานตานเสนาสนะต่างๆ ตี้ได้สร้างขึ้นใหม่ก็มี บูรณะปฏิสังขรณ์ขึ้นใหม่ก็มี มีหลายอย่างหลายอันตวยกั๋น ตี้บูรณะขึ้นใหม่ก็มีวิหาร อันเก่านั้นมุงกระเบื้องลอนกู้เนี่ย แผ่นนึ่งเอามาตัดสองตี้ ได้สามแผ่น ก็เอามุง อายุของกระเบื้อง เมินไปเมินไป มันก็แตกก็แหลกไปต๋ามสภาพก๋าร แล้วก็เลยเปลี่ยนเป๋นซีแพ็ค เพราะว่าโครงสร้างกาบก๋อนมาตางใหม่อะหยังตางบนนี่เป๋นเหล็กตึงหมด ก็เลยมุงซีแพ็คได้ แต่ก่อนคันไดตึงหน้าตึงหลังมันตากฝน เข้าใจ๋เอาคนเดียวอะ เวลาประชุมเนี่ย เขาจะอยู่กั๋นหน้ามุข บ่เข้าไปตางไหน แป๋งประตู๋เข้าไปก็ลวด เสียฝนตก ยามฝนฝนตก คันไดมืด มันมีหลังคามุง ปากั๋นต่อตึงหน้าตึงหลังออกมาแถมนึ่งซด เสี้ยงเงินไปก็นักก็หลาย ทาสีอย่างเรียบร้อยก็พักไว้ก่อน เมื่อต้นปี๋ 57 67 ก็จัดหื้อมีก๋านทำบุญสมโภชพระเจ้าไปรอบนึ่งละ เลยล้อมา เปิ้นเอาเฮือนตานหื้อแถมหลัง เตมาแล้ว จะเอาไว้ไหนก็ปวกจะกิ๋น เลยเอามาต่อเติมบูรณะปื๊นโฮง ปื๊นโฮงหลวง แป๋งแถมสามห้อง ก็กึ๊ดใจ๋ว่าเฒ่ามาเถิงวันวันหน้าจะขึ้นบ่ได้ละ อยู่ตังลุ่มพุ้นก็จะดี แป๋งแถมสามห้อง ก็ศรัทธาเกาะกลุ่มลุมลากั๋น เงินบ้านเฮาตึงเงินบ้านเปิ้น แป๋งศาลาโดมขึ้นแถม 22 ห้อง ห้องไหน 4 เมตร 4 เมตร กว้างก็ 8 เมตรเกิ่ง ขึ้นแถมนึ่งหลัง ปรับภูมิทัศน์ ปรับหั้นแป๋งนี่ เอาต้นไม้บางอย่างออก เอาต้นไม้บางอย่างเข้าใส่แตน เป๋นตี้บัวละมวลละ ถือโอกาสเดียวกั๋นเนี่ย เอาถามป้อป๊อยหลวงกั๋นตุ๊เจ้า ป้อป๊อยอะ ตานบ่ดายบ่ดายนี่เนาะ แต่พิธีก๋านนั้น อาจจะใหญ่กว่าป๊อยหลวง พิธีก๋านอาจจะใหญ่กว่าป๊อยหลวง เพราะกึ๊ดใจ๋ว่า ก๋านละเล่นก๋านแสดงต่างๆ เนี่ย ใจ้ว่ามีประโยชน์ มีนึ่งเก่า แต่ว่าโดยกำว่ากึ๊ดกิ๋นดาตานเนี่ย มันใหญ่กว่าก๋านละเล่น ก็เลยตานเป๋นส่วนใหญ่ นิมนต์เจ้านัก นิมนต์เจ้าหลาย ก็ใจ๊พื้นตี้นี้ประกาศเอิ้นเจิญจวนต้านตังหลายเน่อ วันพูกใผบ่ติดภารกิจตังใด บ่าย 4 โมง มาฮ่วมพิ พิธีทักษิณานุปทานนะครับ เมื่อคืนก็จะปอขบวนแห่ขอตานจาวบ้าน หมวดต่างๆ เข้าร่วมทำบุญ มายื้อมาใจ๋กั๋น ก๋านละเล่นบ่มีหยัง มีก้าขอตานจาวบ้านเข้า เจ้าปั๋นปอน วันตี้ 19 9 โมง บนตุ๊เจ้าเนี่ย ประมาณ 79 รูป มาเป๋นสังฆะโปรดเมตต๋า เจริญพระพุทธมนต์ สืบโหราจาต๋า แล้วก็สมโภชสิ่งก่อสร้างตังหลายเหล่านั้น ก็เมื่องายก็มีแห่ 9 โมงเถิง 10 โมง ซอก็มี 9 โมงเถิง 10 โมง 10 เถิง 11 เป๋นพิธีสงฆ์ 11 เถิงเตี้ยงก็ซอขึ้น แห่ขึ้น ปู๊นน่ะ เอาไปจ๋นเถิงทุ่มเกิ่ง ซอยั้ง แต่แห่บ่ยั้งเตื้อ ดนตรีตังนอกปู๊นขึ้นแหม แห่จะไปยั้ง 10 โมงเกิ่งเมื่อคืน ดนตรีไปยั้ง 11 โมงเกิ่งเมื่อคืน กำนั้นก็หลับ ปิ๊กบ้านใผบ้านมันหลับ แจ้งมาก็มาจ้วยกั๋นเก็บครัว ก็น้อมเอิญเจิญจวนต้านตังหลายเน่อ มาฮ่วมกิ๋นพร้อมตานตวยกั๋น อนุโมทนาขอบคุณกับหลายต้าน ได้ออมสตางค์มา ออมผ่านบัญชีก็มี เอาเงินสดมาฮอมก็มี ปะหั้นปะนี่หื้อฮอมกั๋นก็มี ต๋ามเวลาและโอกาส หลายต้านก็ฮับเป๋นเจ้าภาพโฮงทาน อย่างโยมกนกพิชชัยนานี่ จะหอบขนครัวลุกเมืองฝางมาตั้งโฮงทาน แล้วก็จะเอาอาหารส่วนนึ่งขึ้นโต๊ะ บัดนี้ตั้งโต๊ะไว้ 40 โต๊ะ ถ้าตักแก๋งโต๊ะละสองอย่างก็จะใจ๊ 80 ถ้วย ถ้วยเกียมไว้หื้อละ ใผจะเอาหยังมาก็เอามา โอ้ บ่ได้ละ ตุ๊ลุง ได้แค่ 10 โต๊ะเต้าอี้ แก๋งมาหม้อเดียวเต้าอี้ ก็ตึ๊กไหนก็ตึ๊กหั้น ถ้าแก๋งมานักก็ตั้งตึง 40 โต๊ะ โต๊ะไหนสองถ้วย สองถ้วย ตักเอาน้อยๆ น้อยๆ บ่ถ้าเฮาตักหานัก ก็เอาขึ้นโต๊ะ ถ้าใผจะเอามาออกโฮงทาน อันนี้บ่ได้เอามาเลี้ยงตุ๊เจ้า บ่ได้เอามาเลี้ยงแขก เอาออก มาเต๊อะ เนี่ย ตี้บ่าเตศน์เมือง มันจะจามจะไอ บ่ได้เอามาออกโฮง บ่ได้เอามาเลี้ยงตุ๊เจ้า จะเอามาออกโฮงทาน ก็จะตั้งไว้เนี่ย ใผจะกิ๋นก็มากิ๋น อันนี้ก็ต๋ามเจตนาต้านตังหลาย ก็ประชาสัมพันธ์งาน ใจ๊เวลาก้าอู้จ๋าประชาสัมพันธ์มา 18 นาทีพอดี ต๋อนนี้ไปก็จะได้แสดงพระธรรมเตสนาหื้อต้านตังหลายได้ฟัง ต๋ามสมควรแก่เวลาสืบไปแถม นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีลังโลเก อนุตตรันติ ณ โอกาสบัดนี้ จักได้แสดงพระธรรมเตสนาในสีลานุตตรกถา เพื่อเป๋นเครื่องประดับสติ ผญาปัญญา เพื่อเพิ่มพูนกุศลศรัทธา และสัมมาปฏิบัติ แล้วก็เพื่อสนองนโยบายของคณะสงฆ์ ยกระดับก๋านปฏิบัติ ก๋านฮักษาศีลของพุทธศาสนิกชนตังหลาย ขึ้นเป๋นหมู่บ้านศีลห้าพ่อง หมู่บ้านศีลแปดพ่อง หมู่บ้านศีล 10 พ่อง หมู่บ้านอันใดก็แล้วแต่ตี้เฮาต้านตังหลายเป๋นผู้ตี้มีศีลมีธรรม ในพระธรรมเตสนากัณฑ์เนี้ย จะเน้นความฮู้เรื่องของศีล ต๋ามหลักตี้ว่าศีลห้าน่ะ มันคือมันหยัง หลายต้านก็อาจจะย้อนแย้งในใจ๋ ก็ไปมีหยังตุ๊เจ้าเหย ปาณาทินนา กาเม มุสา สุรา น่ะก็ศีลห้า แต่อาตมาภาพจะอธิบายขยายความว่าศีลห้านั้นมันคือมันหยัง จะปฏิบัติจาใด จึงจะเป๋นก๋านปฏิบัติตี้ถูกต้อง และก๋านปฏิบัติเจื้อใด อันเป๋นก๋านล่วงละเมิดศีลห้า แล้วก็จักได้ฮับอานิสงส์อย่างใด เพราะจุดสำคัญแหมอย่างนึ่ง พุทธศาสนิกชนยังมีความฮู้เรื่องศีลห้าบ่ชัดเจน ซ้ำฮ้ายบ่ได้ดำรงต๋นอยู่ในศีลห้า จึงบ่ทราบ แล้วก็เปิ้นฮ้องกรรมบ่ติดมือ กึ๊ดบ่หันว่า เออ ศีลคืออะหยังกั๋นแน่ ศีลเนี่ยเป๋นของคนเฒ่าคนแก่เต้าอั้น กึ๊ดไปปู๊น เป๋นเรื่องตี้น่าสงสาร เพราะว่าคนรุ่นใหม่เนี่ย คนรุ่นหนุ่มรุ่นสาว คนเยาวชนนี่ เออ ถ้าเขาฮู้ความหมายของศีล วิธีปฏิบัติ แล้วก็อานิสงส์ รวมเถิงโต้ษของศีลห้าแล้ว ก็จักทำหื้อหมู่เขาเหล่านั้นเป๋นคนดีมีศีลธรรม และได้ฮับประโยชน์จากความประพฤติปฏิบัติในศีล ได้ฮับอานิสงส์สืบไปภายหน้าแถม เพราะว่าคนหนุ่มสาวสมัยปัจจุบันเนี่ย เปิ้นชอบแสวงหาความฮู้ มักเป๋นผู้ตี้มีความฮู้ดีในวิทยาศาสตร์ วิทยาการสาขาต่างๆ อยู่แล้ว ถ้าเขาเจ้าเหล่านั้นได้มาศึกษาค้นคว้าด้านศีลโดยถูกต้อง เขาจักประสบผลดี และมีจีวิตตี้รุ่งเรืองในอนาคตได้แถม ดังนั้นคณะสงฆ์ตึงประเทศเนี่ย ในดำริของเจ้าพระคุณสมเด็จพระมหาราชมังคลาจารย์ ผู้ปฏิบัติหน้าตี้สมเด็จพระสังฆราช เจ้าคณะใหญ่หนเหนือ แล้วก็เจ้าอาวาสวัดปากน้ำ หันว่าสมควรตี้จะจักจวนหื้อประชาชนตังหลายได้ปฏิบัติต๋น ปฏิบัติต๋าม ปฏิบัติตั๋วเก่าเนี่ย เพื่อปฏิบัติต๋ามศีลห้าหื้อได้ผลอย่างจริงจัง หรือเป๋นส่วนมาก เพราะมีตั๋วอย่างเช่นในท้องตี้บางท้องตี้ในบางต๋ำบล ประชาชนมีความอยู่ดี หัวหน้าหมู่บ้านเป๋นคนดีมีศีลธรรม สมภารตุ๊หลวงเจ้าวัด ตี้ประจ๋ำท้องถิ่นนั้นๆ หมั่นแนะนำอบรมสั่งสอนประชาชนในท้องถิ่นนั้นๆ หื้อปฏิบัติต๋นอยู่ในศีลห้า จะอยู่ร่วมกั๋นด้วยความสุขและความสงบเรียบร้อยดีงาม บ่มีก๋านฆ่าสัตว์ บ่มีก๋านลักทรัพย์ บ่มีก๋านประพฤติผิดในกาม บ่มีก๋านอู้โม้โวลม บ่มีก๋านดื่มสุราเมรัยอย่างอี้เป๋นต้น ในเตสนาศีลานุตตรกถานี้ ก็จึงขอแสดงมูลเหตุตี้มา ความหมายของศีล วิธีฮักษา โต้ษ และอานิสงส์ แต่จะบ่แสดงโดยพิสดารอะหยังนักหนา ก็จะอู้จะจ๋าไปต๋ามผญาปัญญาตี้เฮาต้านตังหลายจะฮับได้ เพราะพระธรรมเตสนาตี้พระมหาเถระ ผู้ทรงสมณศักดิ์ ตึงวุฒิทางก๋านศึกษาด้านปริยัติ ด้านปฏิบัติ ได้รจนาเรื่องศีลห้า แต่ละสิกขาบท เป๋นพระธรรมเตสนาเผยแผ่เรื่องศีลห้าอยู่แล้ว พระธรรมเตสนานี้จึงเป๋นเหมือนนึ่งลำแสงไฟตี้เกิดจากไฟฉาย นำตางหื้อฮักษาศึกษาศีลห้า แต่ละสิกขาบทสืบไป ในเบื้องต้นนี้จักแสดงตี้มาของศีลหื้อต้านตังหลาย ซึ่งต้านได้กล่าวไว้ในจักกวัตติสูตร อัคคัญญสูตร ประมวลความโดยย่อว่า สมัยดึกดำบรรพ์เมื่อมนุษย์ยังเป๋นชุมชนส่วนน้อย ปัญหาในสังคมบ่สู้จะมีนัก หรือมีขึ้นก็คงเป๋นเรื่องเล็กๆ น้อยๆ ซึ่งบ่ยุ่งยาก สามารถแก้ไขและตกลงกั๋นได้ในชุมชนนั้นๆ บ่ากองว่าต่อมาคนมันหลายขึ้น หลายขึ้น อยู่กั๋นนักขึ้น นักขึ้น ปัญหาสังคมก็เกิดมีนักขึ้น ความยุ่งยากก็มีมากขึ้น เช่น มีก๋านลักเล็กขโมยน้อย กล่าวถ้อยคำเท็จเป๋นมุสาวาท ทั้งตี้ฮู้อยู่ว่าเกิดมีก๋านฆ่ากั๋นทำสัตว์หื้อมีจีวิตตกล่วงสิ้นลงไปเนี่ย ผู้ประพฤติผิดในกามโดยก๋านคบหาสมสู่ภรรยาสามีของคนอื่นเนี่ย เมื่อเกิดปัญหายุ่งยากอยู่ฮ่วมกั๋น จาอี้ จ๋ำต้องมีข้อตกลง หรือข้อบัญญัติสำหรับชุมชน เปื้อหื้อทุกคนอยู่ร่วมกั๋นยึดถือปฏิบัติ ในขณะเดียวกั๋นก็ยกย่องบุคคลผู้สามารถผู้ใดผู้นึ่งในชุมชนนั้นๆ ขึ้นเป๋นหัวหน้า เป๋นผู้ดูแลฮักษา หื้อเป๋นไปต๋ามกฎหรือบัญญัติตี้ตกลงและก๋ำหนดขึ้นไว้ ฮ้องบุคคลนั้นว่า มหาสมมุติ แปลว่าบุคคลซึ่งคนส่วนมากยกย่อง ยกย่อง ฮ้องกั๋นว่าขัตติยะพ่อง กษัตริย์พ่อง แปลว่าบุคคลผู้เป๋นอธิบดีของเขต คือท้องถิ่นพ่อง ฮ้องว่าราชาพ่อง แปลว่าผู้ตี้ทำหื้อประชาชนยินดีด้วยธรรมะพ่อง บ่ากองต่อมาสิ้นกาลนาน มหาสมมุติราชาผู้เป๋นขัตติยะพ่องได้รับมุรธาภิเษก เป๋นพระราชาจักรพรรดิ ฮักษาอุโบสถศีลในวันอุโบสถ มีจักรรัตนะเกิดขึ้น ก็จึงเตสนาสั่งสอนบัญญัติศีลห้าข้อ เปื้อเผยแผ่ทั่วไปตลอดทั้งในสี่ทิศว่า นึ่ง บ่ควรจะฆ่าสัตว์ สอง บ่ควรถือเอาสิ่งของตี้เจ้าของเปิ้นบ่หื้อ สาม บ่ควรประพฤติผิดในกาม สี่ บ่ควรอู้ขี้โม้โวลม ภาษาไทยเปิ้นว่าพูดเท็จ ห้า บ่ควรจะดื่มกิ๋นน้ำเมา ก็จึงเกิดเป๋นบัญญัติหรือระเบียบปฏิบัติของสังคมขึ้น และเมื่อคนในสังคมปฏิบัติต๋าม ชุมชนก็อยู่ร่วมกั๋นด้วยความสงบสุข เป๋นคิหิธรรม คือธรรมสำหรับคฤหัสถ์ หรือศีลห้าเกิดขึ้นเป๋นระเบียบปฏิบัติขึ้นในโลก โดยปรากฏว่าในสมัยโบราณมีประเทศชาติหรือบ้านเมืองตี้มีประชาชนต่างปากั๋นปฏิบัติต๋ามบัญญัติในศีลห้าข้อ หรือคล้ายบัญญัติในศีลห้า และได้ฮับความสุข มีความสงบมาแล้วในอดีต ดังจะหันได้จากพระดำรัสของกษัตริย์อัครบดีผู้ครองอาณาจักรในจุมปูทวีปในสมัยโบราณ เปิ้นทรงตรัสแก่หมู่พราหมณ์ตังหลายว่า ในชนบทของเฮาเนี่ย บ่มีขโมย บ่มีคนตระหนี่ถี่เหนียว บ่มีคนขี้จิ๊ บ่มีคนขี้เหล้าเมายา บ่มีคนปู๋จาไฟ บ่มีคนโง่ บ่มีขายสิ่งของมึนเมา บ่มีป้อจายประพฤติล่วงประเวณี บ่มีสตรีผู้ล่วงกาเมสุมิจฉาจาร และในบาลีก็ระบุเถิงอาณาจักรดังกล่าวนี้ว่า นิรักขหัง นิรักขหัง หมายเถิงประตู๋บ้านบ่ต้องใส่กลอน เพราะบ่มีโจ๋รผู้ร้าย จาวบ้านบ่ต้องหวาดผวา บ่เดือดร้อน นอนหงายหื้อลูกน้อยๆ ขึ้นเต้นรำ ฮ้องเพลงสนุกสนานอยู่บนอก เป๋นตี้สุขสบาย ลำดับต่อจากนี้นั้นน่ะ อาตมาภาพจะได้อธิบายขยายความหมายกำว่าศีล ตี้กล่าวไว้ในคัมภีร์วิสุทธิมรรคว่า ศีลนั้นมีความหมายเป๋นความมีระเบียบอย่างดี นึ่ง เป๋นเครื่องรับรอง เพราะเป๋นตี้ประดิษฐานธรรมของธรรมตังหลาย ศีลนี้เป๋นตี้ประดิษฐานของธรรมตังหลาย เป๋นกุศลจั๊นสูงอย่างนึ่ง จะหันได้ว่าต๋ามความหมายดังกล่าวนี้ ศีลกล่าวโดยเฉพาะคือศีลห้า ทำหน้าตี้สองประก๋าน คือประก๋านตี้นึ่ง เป๋นระเบียบปฏิบัติของสังคม ได้แก่ก๋านทำหื้อประชาชนในสังคมนั้น ได้อยู่ร่วมกั๋นโดยความเป๋นระเบียบเรียบร้อยดีงาม ประก๋านตี้สอง เป๋นตี้รองรับกุศลธรรมตังหลาย ซึ่งมีประโยชน์และอานิสงส์สืบเนื่องโดยลำดับขั้นต๋อนต๋ามตี้แสดงมาแล้ว จึงสมด้วยบาลีตี้กล่าวไว้ว่า ปัญจะสีลัง สัพพะกาลัง ศีลห้า เป๋นของมีอยู่ตลอดกาล ทุกยุคทุกสมัย ด้วยเหตุดังกล่าวนี้ ต้านจึงฮ้องศีลนี้ว่ามนุสธรรม มนุสธรรม แปลว่าธรรมสำหรับมนุษย์พ่อง คิหิธรรมพ่อง ธรรมของคฤหัสถ์บ้างพ่อง บางแห่งฮ้องศีลห้าหรือสิกขาบทห้าว่าสัตธรรม ธรรมของสัตบุรุษพ่อง เรียก ฮ้องจื้อว่าอริยธรรม ธรรมของผู้เจริญพ่อง ฮ้องว่าวัตตธรรมก็มี ในส่วนพระบาลีนิยมฮ้องว่าปัญจธรรม ก็คือธรรมห้าข้อ ถ้าเป๋นศีลของพระอริยะเจ้า หรือพระอริยะเจ้าฮักษา ก็ฮ้องกั๋นว่าอริยกันตศีล หรือศีลของพระอริยะเจ้าฮักใค่ชอบพอ ศีลห้าเนี่ยต้านตังหลาย นอกจากคุณดังกล่าวแล้วยังเป๋นเหตุระงับดับเวรภัยตังหลาย ดังพระดำรัสของพระผู้มีพระภาคได้ตรัสแสดงแก่อนาถบิณฑิคัสสะมหาเศรษฐีไว้ในเวรสูตรว่า ดูก่อนคหบดี บุคคลบ่เลิกละภัยเวรห้าประก๋าน ต้านกล่าวว่าเป๋นคนทุศีล และเข้าเถิงนรภัย เวรห้าคือก๋านฆ่าสัตว์ ก๋านลักทรัพย์ ก๋านประพฤติผิดในกาม ก๋านอู้พูดเท็จ ก๋านดื่มน้ำเมา และยาเสพติด ในทางตรงกั๋นข้าม พระพุทธองค์ตรัสเถิงบุคคลผู้ฮักษาศีลห้าว่าเป๋นผู้มีศีล และเมื่อบุคคลผู้มีศีลนั้นต๋ายแล้วก็ได้ไปเกิดในสุคติโลกสวรรค์ ดังพระดำรัสตรัสแก่อนาถบิณฑิกัสสะมหาเศรษฐีว่า โย ปานัง นาติมาเปติ เป๋นต้น แปลเป๋นภาษาไทยว่า นรชนผู้ใดบ่ฆ่าสัตว์ บ่อู้เท็จ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม บ่ดื่มกิ๋นสุราเมรัย จื้อว่าเลิกละเวรภัยตึงห้าประก๋าน ต้านฮ้องว่าเป๋นผู้มีศีล นรชนผู้นั้นมีปัญญา ต๋ายแล้วเข้าไปสู่สุคติ คือโลกสวรรค์ เจื้ออี้ แถมประก๋านนึ่ง ศีลห้านี้ยังได้จื้อว่าเป๋นตานจั๊นยอด อันได้จื้อว่าบริจาคตาน อันมีอานิสงส์มาก ซึ่งพระผู้มีพระภาคเจ้าตรัสอานิสงส์ของตานสี่อย่างไว้ในพุทธคันธสูตร โดยตรัสเรียกตานในพระสูตรนั้นว่า ยัน ยัน ยอยักษ์ ไม้หันอากาศ ยอผู้หญิง และลำดับผลอานิสงส์เอาไว้ว่า ยันคือก๋านถวายนิตยภัต มีผลอานิสงส์มากกว่ายันคือก๋านตานต๋ามปกติ ยันคือก๋านถวายกุฏิวิหาร กุฏิ ศาลา วัดวาอาราม มีผลนักกว่านิตยภัต ยันคือสรณคม คือก๋านเถิงพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า รัตนตรัยเป๋นสรณะ มีผลมากกว่าก๋านถวายกุฏิวิหาร ศาลา วัดวาอาราม ยันกล่าวว่า คือศีลห้ามีผละอานิสงส์มากกว่าสรณคม ถามว่าเพราะเหตุใด ก็ตอบได้ว่า เพราะทรงถือว่าศีลห้าเป๋นตานจั๊นยอด แล้วตี้สำคัญผู้ฮักษาศีลได้จื้อว่าเป๋นผู้หื้อตานแถมแบบนึ่ง เป๋นตานพิเศษ ฮ้องกั๋นว่าอภัยทาน เป๋นตานตี้ล้ำเลิศกว่าตานตังหลายตังปวง มีผลมีอานิสงส์มากกว่าก๋านหื้อตานด้วยวัตถุสิ่งของ เช่น หื้อตี้ดิน หื้อเงินทอง หื้องัว หื้อควาย หื้ออาหารเป๋นตาน ส่วนในระเบียบหรือวิธีปฏิบัติในก๋านฮักษาศีลห้า หรือสิกขาบทห้า อันคฤหัสถ์ผู้เป๋นอุบาสกอุบาสิกาจะสมาทานหรือฮับ หรือถือเอาศีลเนี่ยจากภิกษุสามเณร หรือจะสมาทานด้วยตนเองก็ได้ ถ้าสมาทานด้วยตนเองก็ตั้งใจ๋กล่าวกำสมาทานต่อหน้าพระพุทธรูป แล้วสิ่งศักดิ์สิทธิ์ตังหลายว่า ปัญจังคะ สมนาคตัง สีลัง สมาธิยามิ ปัญจังคะ สมนาคตัง สีลัง สมาธิยามิ แปลว่า ข้าพเจ้าสมาทานเอาศีลประกอบด้วยองค์ห้า แถมนัยยะนึ่งว่า ก๋านฮักษาศีลขึ้นอยู่ตี้เจตนา คือความตั้งใจ๋ เจตนา เจตนาเนี่ย บริจาคต๋ามเจตนา ไอ้เนี่ยเปิ้นจะโฆษณาประชาสัมพันธ์ หมายความว่า บริจาคต๋ามความตั้งใจ๋ตี้จะฮักษาศีล หมายถึงวิรัติ ต๋ามวิเคราะห์ของศัพท์ว่า วิระมันติ เอตายาติ วิรติ ตี้จื้อว่าวิรัติ ก็เพราะว่าความตั้งใจ๋งดเว้น ของผู้ฮักษาศีล ก็หมายเถิงเจตนาวิรัติ ตั้งใจ๋งดเว้นจากบาปกุศล บาปอกุศล บาปอกุศล คือบาปธรรมห้า มีปาณาติบาตเป๋นต้น วิรัตินี้มีความหมายเป๋นเช่นเดียวกับกำว่า เวรมณี สมจริงต๋ามกำตี้ต้านกล่าวว่า เวรมณี นามวิรติ วิรัติมีจื้อฮ้องหลายอย่าง เวรมณีจึงใจ๊ประกอบกำสมาทานศีล เช่นว่า ปาณาติปาตา เวรมณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานสิกขาบท คือตั้งใจ๋งดเว้น งดเว้นก๋านบ่ทำจีวิตสัตว์หื้อตกล่วงวิรัตินั้น ว่าโดยประเภทมีสามอย่าง สามประก๋าน คือ นึ่ง สมาทานวิรัติ หมายเถิงว่าความตั้งใจ๋งดเว้น เพราะสมาทานศีลเอาไว้ สอง สัมปติวิรัติ หมายเถิงความตั้งใจ๋งดเว้น เรื่องตี้จะเกิดขึ้นเฉพาะหน้า เช่น หันสัตว์สมควรจะฆ่า ก็งดเว้นบ่ฆ่า เป๋นต้น สาม สมุจเฉทวิรัติ หมายเถิงก๋านตั้งใจ๋งดเว้นโดยเด็ดขาด ก็หมายเถิงวิรัติของพระอริยบุคคล ตั้งแต่พระโสดาบันขึ้นไป ฮ้องว่าศีลในองค์มรรค สมาทานวิรัติ และสัมปติวิรัตินั้นสำหรับบุคคลเป๋นญิงป้อจายทั่วไป ส่วนสมุจเฉทวิรัตินั้น มันเป๋นของพระอริยบุคคล ศีลห้าเนี่ยเป๋นก๋านทำความดี ทำหื้อผู้ตี้ฮักษาศีลห้ามีคุณสมบัติ สามารถจ้วยตั๋วเก่าได้ ส่งเสริมชุมชนหื้ออยู่ร่วมกั๋นได้อย่างมีระบบระเบียบ ต๋ามข้อบัญญัติของสังคมนั้นๆ ก่อหื้อเกิดความสงบสุขกั๋นตังหลายในหมู่มนุษย์ชาติ ขณะนี้ประเทศชาติเฮาของเฮาเนี่ย มีปัญหาแตกแยกด้านความกึ๊ด แบ่งเป๋นพรรคเป๋นพวก แตกกั๋นเป๋นก๊กเป๋นเหล่า ก็จึงต้องมีความปรองดองสมานฉันท์สามัคคีกั๋น ในสถานก๋ารณ์เจื้ออี้นะ ศีลห้าเนี่ยจะจ้วยได้ เพราะเมื่อบุคคลมีศีลห้าโดยทั่วกั๋นแล้ว ก๋านทุจริต ก๋านคอร์รัปชัน ก๋านกล่าวร้าย ว่าร้ายหื้อกั๋นก็จะบ่มี ก๋านป้ายสีเสียดสีหรือกล่าวกำหยาบก็จะบ่มี โดยประก๋านทั้งปวงเนี่ย พร้อมกั๋นนี้ศีลห้ายังเป๋นธรรมตั๋วเลือกของคนตี้เข้าไปเป๋นตั๋วแทนของประชาชนในรัฐสภา บริหารประเทศชาติ บริหารภาค บริหารจังหวัด บริหารอำเภอ บริหารตำบล บริหารหมู่บ้าน จะประสบความเจริญรุ่งเรืองเนี่ย ลดอันดับเป๋นก๋านประเทศชาติตี้คอร์รัปชันได้เป๋นอย่างดี เรื่องนี้ต้านเล่าไว้อย่างน่าขบขันในนิทานชาดกว่า ในสมัยพุทธกาลเนี่ย มีพราหมณาจ๋ารย์อยู่คนนึ่ง มีลูกสาวสี่คน มีลูกป้อจายแถมสี่คน และมีป้อจายสี่คน พราหมณ์ผู้นั้นมีลูกสาวสี่คน มีจายแถมสี่คนมาทาบทาม สู่ขอลูกสาวตั๋วเก่าเปื้อไปเป๋นภริยา ป้อจายตังสี่คนนั้นมีคุณสมบัติเฉพาะตั๋วตี้ต่างกั๋นออกไป คนแรกนั้น รูปงาม สวดทรงองค์เอวสมบูรณ์ คนนึ่งเป๋นคนมีอายุนัก แถมคนนึ่งมีชาติตระกูลสูง คนตี้เป๋นผู้มีชาติตระกูลสูงแถมคนนึ่ง แถมคนนึ่งเป๋นผู้ตี้มีศีล พราหมณ์ผู้เป๋นป้อไตร่ตรองดู กึ๊ดบ่ตกว่าจะยกบุตรสาวหื้อแก่จายคนใดดี ก็จึงจัดหาเครื่องสักการะ มีดอกไม้และของหอมเป๋นต้น เอาไปเฝ้า เอาไปปู๋จาพระบรมศาสดา ถวายบังคมแล้วก็นั่งอยู่ตี้กวนของต๋นแหมภาคนึ่ง ขอโอกาสกราบทูลทรงทราบเรื่องทั้งหมดตี้เข้ามาเฝ้า แล้วทูลถามว่า ตั๋วเก่าเนี่ยควรจะยกลูกสาวหื้อแก่ป้อจายคนใด พระพุทธองค์ก็บ่ตรัสบอกแก่พราหมณ์ว่า ควรจะยกบุตรสาวแก่ป้อจายคนใด ก็นำว่า แล้วก็ทรงนำคาถา ซึ่งอาจ๋ารย์ทิสาปราโมทย์ในสมัยอดีต กล่าวไว้มาตรัสแก่พราหมณ์นั้นว่า คนมีรูปร่างสวยงาม ก็เป๋นคนมีประโยชน์ คนผู้มีอายุเจริญวัยก็ควรได้รับความนับถือ คนตี้เกิดในสกุลดีก็มีประโยชน์ แต่พวกเขาชอบคนมีศีล พราหมณ์ได้ฟังเรื่องจาดกและคาถา กราบทูลลาพระพุทธเจ้าแล้วปิ๊กบ้านของตั๋วเก่า และตัดสินใจ๋ยกลูกสาวตึงสี่คนน่ะ หื้อป้อจายผู้ตี้มีศีล จะเป๋นจาใดก็ต๋าม ก๋านจะฮักษาศีลห้าเนี่ย หื้อดีได้เป๋นไปโดยสะดวกและง่าย ผู้ตี้ฮักษาศีลต้องมีหิริ คือความละอายแก่ใจ๋ มีโอตตัปปะ ความเกรงกั๋วต่อบาป เพราะต้านกล่าวไว้ในคัมภีร์วิสุทธิมรรคว่า เมื่อหิริและโอตตัปปะมีอยู่ ศีลก็เกิดขึ้นและตั้งอยู่ได้ เมื่อหิริและโอตตัปปะบ่มี ศีลก็บ่เกิดขึ้น แล้วก็ตั้งอยู่บ่ได้ สมดังบาลีตี้ต้านกล่าวไว้ว่า โสเชยยะปัจจุปัฏฐานัง ตะทิทังตัสสะวิญญูหิ โอตตัปปัญจะ หิริเจวะ ปัฏฐานันติ วัณณิตัง แปลว่า โข ต้านผู้ฮู้ตังหลาย พรรณนาเอาไว้ว่า ศีลนั้นมีความสะอาดก๋าย สะอาดวาจ๋า สะอาดใจ๋ เป๋นเหตุหื้อปรากฏ หื้อหัน มีหิริและโอตตัปปะเป๋นฐานดำเนิน และมีพระนิพนธ์ของสมเด็จพระมหาสมณเจ้ากรมพระยาวชิรญาณวโรรส ก็ได้แสดงเอาไว้ว่า หิริโอตตัปปะปิยะนัญเจ โลเก ปาเลติสาธุกัง หิริและโอตตัปปะนั่นแลปกครองโลกไว้เป๋นอย่างดี จึงมีคาถามุขะว่า อานิสงส์ของก๋านฮักษาศีล ในคัมภีร์วิสุทธิมรรค จะยกมากล่าวเป๋นหลักเพื่อประกอบเถิงอานิสงส์ของศีลไว้ดังนี้ สาสเน กุลปุตตานัง ปฏิฏฐานันติ นัตถิ ยังวินา อานิสังสะ ปริเฉทัง ตัสสะ สีลัสสะ โกวะเท อย่างอี้เป๋นต้น อันนี้เป๋นภาษาบาลี ว่าไปนักก็เข้าใจ๋ก็มี บ่เข้าใจ๋ก็มี ขนาดอาตมาภาพว่าแล้วก็ยังเข้าใจ๋เกิ่ง บ่เข้าใจ๋เกิ่ง เพราะบ่ได้เฮียนภาษาบาลีมาโดยตรง แปลเป๋นภาษาไทยว่า ขาดศีลเหียแล้ว ตี้เปิ้งของกุลบุตรตังหลายในศาสนาย่อมบ่มี ใผเล่าจะพึงกล่าวพรรณนาเถิงอานิสงส์ของศีลหื้อสิ้นสุดได้ แม่น้ำคงคาก็ดี แม่น้ำยมุนาก็ดี แม่น้ำสรภูก็ดี แม่น้ำมหิ แม่น้ำสดสดี แม่น้ำอจิรวดี แม่น้ำมหานทีตังหลายเหล่านั้น ก็บ่สามารถจะตัก หรือเอามาล้างมลทินของสัตว์ตังหลายในโลกนี้ ทำหื้อมันสะอาดได้ แต่แม่น้ำคือศีลเนี่ย สามารถชำระมลทินของสัตว์ตังหลายในโลกนี้ได้ โต กำว่าสัตว์ตังหลายในโลกเนี่ย มีตึงสัตว์ตี้มีวิญญาณและ มีวิญญาณเกิ่ง มีวิญญาณเกิ่ง ทำหื้อสะอาดได้ และกล่าวว่า ลมตี้มันเจือฝนก็ดี บ้านเฮาว่า ฮ้องว่าฝนสาดฝนสุย อันเนี้ยลมเจือฝน อีกทั้งกุณของจั๋นแดง มันอยู่ไหนก็หอม มุกดาหารก็ดี แก้วมณีและแสงรังสีของดวงจันทร์ก็ดี สิ่งตังหลายเหล่าเนี้ยมันหาระงับความรุ่มร้อนของสัตว์ตังหลายในโลกนี้ได้ แต่ศีลอันประเสริฐ อันบุคคลฮักษาดีแล้วเนี่ย มันมีความเย็นสุดยอด ท่านตังหลาย มันมีความเย็นสุดยอดเลย สามารถระงับความรุ่มร้อนตังหลายเหล่านั้นได้ แน่ ตังหลายเหล่านั้นได้นะ และกล่าวชมเชยศีลเอาไว้ว่า ของหอมใดๆ ตี้หอมตลบอบอวลเท่าเทียมกั๋น ทั้งต๋ามลมและทวนลม ของหอมเหล่านั้นจักเสมอด้วยศีล มีตี้ไหน บ่มี บันไดสำหรับก้าวขึ้นสู่สวรรค์ ไปเปิดประตู๋เข้าสู่นิพพาน จักเสมอด้วยศีล มันมีตี้ไหน พ ระราชามหากษัตริย์ทรงประดับด้วยแก้วมุกดาหาร แก้วมณีโจทย์ ก็ยังหาความงดงามเต้าผู้ตี้มีความสำรวม ผู้ประกอบด้วยเครื่องประดับคือศีล ก็ยังหาบ่ได้ ศีลเนี่ย ขจัดเสียซึ่งภัยตังหลาย เช่น ก๋านตำหนิติเตียนตั๋วเก่า แล้วก็ผู้ฮู้กล่าวติเตียนได้ ศีลก่อหื้อเกิดจื้อเสียงและความชื่นบานแก่ต้านตังหลายผู้มีศีลอยู่ตลอดกาลนาน ดังบัณฑิตพึงทราบว่ากล่าวพรรณนาอานิสงส์ของศีล เป๋นมูล เป๋นกุศล เป๋นฮาก เป๋นเหง้าของคุณงามความดีตังหลาย เป๋นเครื่องพิฆาตฆ่าเสียซึ่งพลังแห่งโต้ษตังหลายตังมวล ผู้ปฏิบัติหื้อได้ฮับประโยชน์ และอานิสงส์อันสูงสุดโดยลำดับ ดังนั้น ศีลเนี่ยต้านตังหลาย ขอหื้อต้านตังหลายอย่าได้ประมาท มีสติฮักษาศีล ตั้งใจ๋งดเว้นหื้อขาด อย่าไปหื้อมันก๋านก้งลายเลน ฮักษาศีลหื้อเป๋นโท ต้านผู้ฮู้ตังหลายยกย่องสรรเสริญ จะเกิดเป๋นศีลานุสติกรรมฐานว่าระลึกเถิงศีลแล้ว จะนำความสงบสุขมาหื้อตึงในจาตินี้และจาติหน้า ตลอดจาติอย่างยิ่ง ก็คือพระนิพพานเป๋นเบื้องหน้า ก็สมดังพระบาลีตี้เปิ้นตรัสไว้ พระพุทธเจ้าตรัสไว้ ตุ๊เจ้าตังหลายก็เอามาสรุปใต้ศีล เปื้อหื้อศีลห้าแก่ใผแล้ว เปิ้นก็จะสรุปว่า สีเลนะสุคติงยันติ คนตังหลายจะไปสู่สุคติได้ก็เพราะศีล สีเลนะนิพพุติงยันติ คนตังหลายจะไปสู่นิพพานได้ ก็คือพาหนะ ต้องอาศัยพาหนะ คือหยัง ก็คือศีล ตัสมาสีลังวิโสทะเย เพราะฉะนั้นพึงชำระศีลหื้อสะอาด ชำระศีลหื้อสะอาด สีเลนะโภคสัมปทา คนจะมีโภคทรัพย์นักหนาปาป้าน ก็เพราะศีล เพราะศีลเป๋นสะพาน ตานเป๋นเสบียง ภาวนาเป๋นตะเกียง เจื้ออี้เป๋นต้น วันนี้ได้อู้จ๋าเตสน์เตสนาธรรมในเรื่องศีลกถา หื้อต้านตังหลายได้ฟังก็หันว่าสมควรแก่เวลา ก็ขอสมมุติยุติก๋านแสดงพระธรรมเตสนาว่าด้วยเรื่องศีลลงไว้แต่เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ ต้านตังหลายได้ฟังพระธรรมเตสนาอันเป๋นธรรม วันนี้เป๋นโวหารธรรม คนเมืองเขาว่าเตสน์ไทย อ่ะ มีสายเข้ามา อ้าว เจริญพร ปิด เจริญพร ว่าจังใด ขออนุโมทนาบุญ เหมือนกั๋นเน่อ อยู่ดีมีสุขเหมือนกั๋น อยู่คู่นายคน อะหยังก็ได้แม่เหย ฟ้าทะลายโจรก็ได้ ทะลายพญาอัน อะหยังก็ พญาโจรก็ได้เหย มันตึงบ่ได้สักอย่าง โอ้ อันใดก็ได้ มันกั้นตับหมากหมด กั้นตับหมากอย่างเดียว เพราะว่ามันเป๋นแต่สายเสียง สายเสียงของอาตมาภาพ เวลาอู้นัก อู้นักนี่ สายเสียงมันจะสั่น พอสั่นแล้วก็มันจะไปกระทบกับอันอื่น ทำหื้อไอ ทำหื้อไอ ก็ตั้งวันพูกไปก่ะ วันนี้ไปละ วันนี้ก็ โธ่ เจ้าพระเณรตังหลายจะมาจ้วยกั๋น แป๋งหั้นแป๋งนี้ ขอบคุณ ขอบคุณ ตี้เป๋นห่วงกั๋น ยินดีเน่อ ยินดีเน่อ อ้าว ใผจะโทรเข้ามาอู้มาจ๋ามาอะหยังกาก็เจิญเน่อ 0817964608 โทรเข้ามาได้เน่อ 0817964608 ยังเหลือเวลาแถมน้อยนึ่ง เวลาแถม 10 นาทีตี้จะเปิดโอกาสหื้อต้านตังหลายได้โทรเข้ามาอู้มาจ๋า เนาะ ขอบคุณต้านตังหลายตี้หื้อฮอมกั๋นโอนสตางค์กั๋นเข้ามา ป้อบุญธรรม สังคำฟั่น บ้านโป่งหนอง ก็หื้อลูกหลานตานเต้า หื้อลูกหลานตานเต้าได้โอนสตางค์เข้ามาฮ่วมทำบุญในงานตี้จะจัดขึ้นวันพูกวันฮือ 2 วันนี้ ก็อนุโมทนาบุญขอบคุณกับป้อบุญธรรมสังคำฟั่นตวยเน่อ อ้าว สายต่อไป 116 จากตังใดหา เจริญปอน เวียงป่าเป้า หนาวก่อเจ้านี่ อ๋อ อนุโมทนาเน่อ โอ้ หนาวเฮ้ย หนาวแม่เจ้านี่หนาว ยินดีเน่อ ดี ยินดี ยินดี อ้าว สายต่อไป 619 เจริญพร เจริญพร ฟังจากตังใดหา จากลำปาง หนาวก่อลำปาง ดีขึ้นละ นี่ยังหนาวอยู่เฮ้ย อ๋อ ถามว่า ก๋านทำบุญมีอานิสงส์กู้อย่างแม่ กิ๋นเจก็ได้ กิ๋น ได้ มีอานิสงส์เหมือนกั๋นหมด ก๋านงดเว้นจากก๋านฆ่าสัตว์เนี่ย เฮาบ่กิ๋นจิ๊นก็เป๋นก๋านงดเว้นจากก๋านฆ่าสัตว์อย่างนึ่งเหมือนกั๋น แต่มันตางอ้อม มันบ่ใจ้ตางตรง ก็ดีอยู่ บ่เป๋นหยัง มีอานิสงส์อยู่ บ่ต้องสงสัย ทำได้เลย ทำไปแล้วก็อนุโมทนา โมทนาเน่อ สาธุ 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 อ้าว สายต่อไป 046 จากตังใด อ้าว เจริญพร จากตังใดหา อำเภอเมืองน่านเหรอ อ๋อ ยินดี อ้าว สายต่อไป 194 อ้าว จากตังใด 194 หลุดไปเหียละ อ้าว เอามาใหม่ อ้าว 194 เจริญพร เจริญพรเน่อ หนาวก่อตังปุ้นวะนี่ เป๋นหวัดไอเลย บ่าเตศน์เมืองวะเนี่ย ปะเฒ่าเตศน์เมืองเนี่ยบ่ได้ละ ไอโค้งๆ เนี่ย ตี้บรรยายเอาเหีย ยินดีเน่อ อ้าว สายต่อไป 0817964608 โทรเข้ามาจากตังใดเนาะ มาอู้มาจ๋ากั๋นได้เน่อ นั่น ไอแหมละ ไอ ไอ ดี อยู่ดีดีก็ไอ วันดีคืนดีก็ไอ ไอต๋ามเรื่องต๋ามราว เพราะว่าสายเสียงมีปัญหาตั้งแต่ปี๋ 66 มาละ ต๋อนไปเข้ากรรมตี้ดอยนางแก้ว โอ้ ต๋อนนั้นนี่ปากบ่ออกเป๋นเดือนน่ะ ปะต๊ะ เสียงยังเป็ดเทศอะ แหบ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  เพราะว่าสายเสียงนี่ถ้ามันใจ๊นักกระตุ้นนักนี่มันทำหื้อเสียงหายไปเหมือนกั๋น อ้าว 046 จากตังใดเอ่ย ฮัลโหล สี่โหล ห้าโหล หลุดไปเหีย อ้าว อัน 372 จากตังใดเอ่ย เอ๊ะ โทรศัพท์มีปัญหา กดไหนบ่ได้สักตี้เน่อ อ้าว สุมาเต๊อะ โทรเข้ามาใหม่ กดตังใดก็เหี่ยวเฮ้ย บางเตื้อมันใจ๊มันเจือเนาะ เอามือยู้ตังใดก็เจือเค่อว่ะ โทรศัพท์ ดีเป๋นบางเตื้อ บ่ดีเป๋นบางเตื้อ ดุๆ ฮ้ายๆ ก็อนุโมทนากับต้านตังหลายเน่อ ตี้เป๋นเจ้าภาพหลายๆ อย่างฮ่วมกั๋นนี่นะ บ่ว่าจะตังใดตังนึ่งอะ ก็เจิญจวนร่วมบริจาคเป๋นเจ้าภาพตวยกั๋นเน่อ อย่างตี้บอกไปตะกี้ งานวันนี้วันพูกก็มี งานวันตี้ 21 ก็มี 28 เถิง 31 ก็มี ตี้ห้วยงูใน อ้าว 372 เข้ามาแถมใหม่ เจริญพร อากาศมันเย็น อากาศเย็นก็ไอ เจริญพร อ้าว ใผจะเข้ามาได้แถมสายเดียว ได้แถมสายเดียว ได้แถมสายเดียว 0817964608 โอ้ อุ้ย บางคนจ่ม กำมาบ่ได้ ก่ำลังกดข้างตั๋วสุดท้าย บ่ตันเปิ้นสักกำ สวะเหีย วันนี้มีโอกาสก็โทรมาเน่อ ถ้าบ่มีโอกาสก็บ่เป๋นหยัง ฟังอยู่ตางบ้านตางจอง อนุโมทนากับต้านตังหลายเนาะ ตี้ฟังอยู่โดยตลอด บางคนก็โทรมาบอกฟังอยู่เน่อ จากสถานีโน่นนั่นนี่ ไปต๋ามเรื่องต๋ามราว ก็เจิญจวนเน่อ ต้านตังหลาย วันพูกบ่าย 4 โมง มาร่วมพิธีทักษิณานุปทานตวยกั๋น เมื่อคืนก็มาผ่อปอย มาผ่อคนตานจาวบ้าน วันฮือ 9 โมง มาสืบจะต๋าตวยกั๋นเนาะ ได้เจิญต้านพลตำรวจเอกประจวบ วงศ์สุข รองผู้บัญชาการตำรวจแห่งชาติ มาเป๋นประธานในพิธี ในงานนี้ แล้วก็เจิญต้านตังหลายผ่านตางสื่อเนี่ยเน่อ ผ่านตางวิทยุเนี่ย แปดจังหวัดภาคเหนือ เจิญจุผู้นายคนเน่อ มีโอกาสก็มาฮ่วมกิ๋นฮอมตานตวยกั๋น บ่มีเวลามาแม่เจ๊าก็มาเมื่อตอน เมื่อตอนนี้ได้นิมนต์ตุ๊เจ้าวัดต่างๆ ในอำเภอนอกอำเภอ มาฮ่วมกิ๋นฮอมตานตวยกั๋นแถมวันตี้ 19 แล้วเมื่อค่ำไปก็มีก๋านมหรสพสมโภชตี้ว่ามาตะกี้หลายๆ อย่าง ก็เจิญจวนต้านตังหลาย วันนี้ได้อู้ได้จ๋าได้เตสน์เตสนากับต้านตังหลายมา ก็หันว่าสมควรแก่เวลาแล้ว ก็จะนำรายก๋านนี้จากต้านตังหลายไปก่อน ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย ตี้มีจิตเจตนาฟังรายก๋านนี้มาตั้งแต่ตะเจ๊า ขอขอบพระคุณครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ตี้ได้มีสมณะเมตต๋าฟังรายก๋านนี้มาตั้งแต่ต้นจ๋นเถิงบัดนี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง